އައްސަލާމު ޢަލައިކުމް. 14:15 ޝޯގެ މުޅިން އާ ޕްރޮގްރާމަކާ އެކީ މިފަހަރުވެސް މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ހަނާ. މި ޕްރޮގްރާމަކީ ޓެކްސް ދައްކާ ފަރާތްތަކާ އަދި އާއްމު ރައްޔިތުންނަށް ޓެކުހާ ބެހޭ މުހިއްމު މައުލޫމާތުތަކާ އަދި މީގެ އިތުރުން ކާރިވެފައިވާ ސުންގަޑިތަކުގެ މައުލޫމާތު ހިއްސާކުރުމުގެ ގޮތުން މޯލްޑިވްސް އިންލެންޑް ރެވެނިއު އޮތޯރިޓީގެ ފަރާތުން ތައްޔާރުކޮށް ގެނެސްދޭ ޕްރޮގްރާމެއް. ޖީއެސްޓީއާ ބީޕީޓީއާ ގުޅޭ ޖޫރިމަނާ އެބަހުރިތޯ؟ ޖުމްލަ އާމްދަނީ އަހަރެއްގެ ތެރޭގަ ލިބެނީ 10 މިލިއަން ރުފިޔާއަށްވުރެ މަދުންތޯ؟ އަހަރަކު 10 މިލިއަން ރުފިޔާއަށްވުރެ މަދުން އާމްދަނީ ލިބޭ ފަރާތްތަކުގެ ޖީއެސްޓީ އަދި ބީޕީޓީއާ ގުޅޭ ހުރިހާ ޖޫރިމަނާއެއް މާފްކުރުމަށް 30 ޖޫން 2017ގެ ކުރިން މީރާ 913 ފޯމް ހުށަހަޅުއްވާ. މީރާގެ ފަރާތުން ކުދި ވިޔަފާރިތަކަށް ލުއިފަސޭހަ ކޮށްދިނުމުގެ ގޮތުން އަބަދުވެސް މި ދަނީ ގިނަ ގުނަ މަސައްކަތްތަކެއް ކުރަމުން. މިގޮތުން މިއަހަރު ތެރޭގަވެސް ވާނީ މީރާގެ ފަރާތުން ކުދި ވިޔަފާރިތަކުން މީރާގަ ރަޖިސްޓަރ ކުރުމާ، ހިސާބު ހެދުމާ އަދި މީގެ އިތުރުން ބަޔާން ހުށަހެޅުމުގަވެސް ވަރަށް ގިނަ ގުނަ ލުއިތަކެއް ފޯރުކޮށްދީފަ. މިގޮތުން ދާދި ފަހުން މިވަނީ ކުދި ވިޔަފާރިތަކަށް ލުއިފަސޭހަ ކޮށްދިނުމުގެ ގޮތުން މުޅިން އާ އުސޫލެއް ތައާރަފް ކުރެވިފަ. މި އުސޫލުގެ ދަށުން ކުދި ވިޔަފާރިތަކުގެ ހުރިހާ ޖޫރިމަނާއެއް މިދަނީ މާފް ކުރެވިގެން. މިކަމާ ގުޅޭގޮތުން އިތުރު މައުލޫމާތު ހިއްސާކުރުމަށް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް މިއަދު ވަޑައިގެން މިއިންނެވީ އެންފޯސްމަންޓް ޑިޕާޓްމަންޓްގެ ޑިރެކްޓަރ ޖެނެރަލް ފާތިމަތު އަމީޒާ. އަމީޒާ، ޝޯއަށް މަރުޙަބާ. ޝުކުރިއްޔާ. ކުދި ވިޔަފާރިތަކުގެ ޖޫރިމަނާ މާފް ކުރުމަށް މިވަނީ މުޅިން އާ އުސޫލެއް އެކުލަވާލެވިފަ، އެހެންނޫންތޯ؟ ކޮބާތޯ މިފަދަ އުސޫލެއްގެ ބޭނުމަކީ؟ އާދެ، މިފަދަ އުސޫލުތަކުގެ ބޭނުމަކީ ހަގީގަތުގަ ވިޔަފާރިތަކަށް އެހީތެރިވެދިނުން. މި ޚާއްޞަ އުސޫލުގެ އެންމެ ބޮޑު މަޤްޞަދަކީ ކުދި ވިޔަފާރިތަކުން ވެފައިވާ ޖޫރިމަނާތައް މާފްކޮށްދީ، ޖޫރިމަނާއާ ބެހޭ މައްސަލަތައް ހައްލުކޮށްދިނުން. ހަމައެހެންމެ ޓެކްސް ނިޒާމުގެ ތެރޭގަ ދިމާވާ އެންމެހާ ކަންތައްތައް ހައްލުކޮށްދީ، މި ނިޒާމުގެ ތެރެއިން އެ ވިޔަފާރިތަކަށް ކުރިއަށް ދިއުމަށް މަގު ތަނަވަސްކޮށްދިނުން ވެސްމެ. ޓެކްސް ނިޒާމަކީ ވިޔަފާރިތަކަށް ހުރި ހުރަހެއް ނޫންކަން ބަޔާންކޮށްދިނުން ވެސްމެ. އަދި މި އުސޫލުގެ ބޭނުމަށް ކުދި ވިޔަފާރިތަކުގެ ގޮތުގަ މި ބަލަނީ ކޮންކޮން ވިޔަފާރިތޯ؟ އަދި މި ވިޔަފާރިތަކުގެ ކޮންކޮން ޖޫރިމަނާއެއްތޯ މާފް ކުރެވިގެން މިދަނީ؟ ޓެކުގެ ބޭނުމަށް ވިޔަފާރިތައް ގިންތިކުރެވިފައިވާ ގޮތާ ތަފާތުކޮށް، މި ޚާއްޞަ އުސޫލުގެ ބޭނުމަށް ކުދި ވިޔަފާރިތަކަކީ ކޮބައިކަން ބަޔާންކޮށްދީފަ އެބަވޭ. އެއީ، އެ ފަރާތްތަކުގެ އާމްދަނީ އަދި އަހަރެއްގެ ތެރޭގަ ލިބޭ ޖުމްލަ އާމްދަނީ 10 މިލިއަނަށްވުރެ މަދުން ލިބޭ ފަރާތްތައް. ދެން މި ޕޮލިސީގެ ދަށުން މާފްކޮށްދެވޭ ޖޫރިމަނާތަކަކީ ވިޔަފާރި ފައިދާއިން ނެގޭ ޓެކުހާ އަދި މުދަލާ ޚިދުމަތުގެ އަގުން ނެގޭ ޓެކުހާ ގުޅިގެން ވެފައިވާ އެންމެހާ ޖޫރިމަނާ އަދި މީގެ އިތުރުން ނޮން ރެޖިސްޓްރޭޝަނާ ނޮން ކޮމްޕްލަޔަންސާ ގުޅިގެން ވެފައިވާ ޖޫރިމަނާ ވެސްމެ. އެހެންވީމަ، މި ދެ ޓެކްސް ޓައިޕާ ގުޅިގެން ވެފައިވާ އެންމެހާ ޖޫރިމަނާތައް މާފް ކުރެވިގެން ދާނެ. އަދި ކޮން މުއްދަތެއްގެ ޖޫރިމަނާއެއްތޯ މާފް ކުރެވިގެން މިދަނީ؟ އަދި ޓެކްސް ދައްކާ ފަރާތްތަކުން ޖޫރިމަނާ މާފް ކުރުމަށް އެދިލެއްވުމުގެ އެންމެ ފަހު މުއްދަތަކީ ކޮބާތޯ؟ މި އުސޫލުގެ ދަށުން މާފްކޮށްދެވޭ ޖޫރިމަނާއަކީ 31 މާރޗް 2017ގެ ނިޔަލަށް ހިނގާފައިވާ މުއްދަތަކާ ގުޅިގެން އަރާފައިވާ ޖޫރިމަނާ. މާނަޔަކީ 31 މާރޗް 2017ގެ ނިޔަލަށް ޓެކުހާ ބެހޭ އިލްތިޒާމްތައް ފުރިހަމަ ނުކުރުމާ ގުޅިގެން ހިނގާފައިވާ ނުވަތަ އަރާފައިވާ ޖޫރިމަނާއެއް. ދެން މި ފުރުސަތު ދެވޭނީ 30 ޖޫން 2017 ކުރިން އެކަމަށް އެދި ހުށަހަޅާ ފަރާތްތަކަށް. މި އުސޫލު އަމާޒުކޮށްފަ މިއޮތީ ޚާއްޞަކޮށް ކުދި ވިޔަފާރިތަކަށް ވީމަ، ވަކި ފުރުސަތުތަކެއް ވަކި ފަރާތްތަކަށް ހަމަޖައްސާ ގޮތަށް ވީމަ، ވަކި މުއްދަތެއްގެ ތެރޭގަ އެކަމަށް އެދި ހުށަހަޅާ ފަރާތްތަކަށް ހަމަޖައްސާ ދިނުމަށް އެކުލަވާލެވިފައިވާ އުސޫލެއް މީ. އެހެންވީމަ، މީގަ ސަމާލުކަން ވެސް ދެއްވަންވީ ތަންކޮޅަކީ، 30 ޖޫން 2017ގެ ކުރިން ވިޔަފާރިތަކުން މިކަމަށް އެދި ހުށަހެޅުއްވުމަށް. އަދި މިހާރު މީރާއިން ޖޫރިމަނާ މާފްކުރުމުގެ ކޮން ކަންތައްތަކަކަށްތޯ މި ބަލަނީ؟ އާދެ، ޖޫރިމަނާ މާފުކޮށްދިނުމުގެ މަސައްކަތަކީ މީގެ ކުރިން ވެސް މީރާއިން ކުރަމުން އަންނަ މަސައްކަތެއް. އެހެންމަ މި މަސައްކަތް ކުރުމުގެ ތެރޭގަ ވަރަށް ގިނަ ކަންތައްތަކަށް ބެލުމަށް ހަމަޖެހިފަވޭ. އަދި އަޅުގަނޑުމެން ހަމަ ބަލަމުން އަންނަނީ ވެސް. މީގެ ބޭނުމަކީ ވިޔަފާރިތަކަށް ދިމާވެފައިވާ ހުރި މައްސަލަތައް ވެސް ދެނެގަތުމާ، ޖޫރިމަނާ ވާން މެދުވެރިވެފަ ހުރި މައްސަލަތައް ވެސް އަޅުގަނޑުމެން ވެސް ހަމަ އެނގިގަތުން. މިގޮތުން މި ޚާއްޞަ އުސޫލުގެ ދަށުން ޖޫރިމަނާ މާފުކޮށްދެވޭއިރުގަ ވެސް ވަރަށް ގިނަ ކަންތައްތަކަށް ބެލުމަށް ހަމަޖެހިފަވޭ. އެހެންނަމަވެސް މީގެ ކުރިން އަޅުގަނޑުމެން ބަލަމުން ގެންދިޔަ ހުރިހާ ކަންތައްތަކެއްގެ އިތުރުން މައިގަނޑު ފަސް ކަމަކަށް ބެލުމަށް ހަމަޖެހިފަ ވަނީ. މީގެ ތެރޭގަ މި ހިމެނެނީ އެ ފަރާތަކުން ދައްކަން ޖެހޭ ޓެކުހެއް އޮތްތޯ ބެލުމާ، އަދި ހުށަހަޅަން ޖެހޭ ބަޔާނެއް އޮތްތޯ ބެލުން، އަދި އެ މާފަށް އެދި ހުށަހަޅާ ފަރާތަކުން އެ ހުށަހަޅާ ޖޫރިމަނާއަކީ ކޯޓުން ނިމިފާ މައްސަލައަކާ ގުޅޭ ޖޫރިމަނާއަކަށް ނުވާކަން ކަށަވަރު ކުރުން. ހަމައެހެންމެ މީރާއިން ހިންގާފައިވާ ނުވަތަ މީރާއިން ކުރަމުންދާ ތަހުގީގަކާ ގުޅޭ ޖޫރިމަނާއަކަށް ނުވާކަން ވެސް ކަށަވަރު ކުރަން އެބަޖެހޭ. މީގެ އިތުރުން އެ ޖޫރިމަނާ ގުޅިފަ މިވަނީ ނުވަތަ އެ ޖޫރިމަނާއަކީ ޓެކްސް ދައްކާ ފަރާތްތަކުގެ ތެރެއިން ޓެކުހާ ގުޅިގެން ތަފާތު ކަންތައްތަކުގަ ފަރުވާކުޑަކޮށްފައިވާ ފަރާތެއް ގޮތުގަ ނުވަތަ ޓެކުހަށް މަކަރު ޖަހާ ފަރާތެއްގެ ގޮތުގަ މީރާގެ ސިސްޓަމުން ނުވަތަ މީރާއަށް ތަކުރާރުކޮށް ކަނޑައެޅިގެން ފާހަގަކުރެވިފައިވާ ފަރާތެއްތޯ ނޫންތޯ ވެސް ބެލުމަށް ހަމަޖެހިފަވޭ. މިދެންނެވި މައިގަނޑު ފަސް ކަމަކަށް މި އުސޫލުގެ ދަށުން ޖޫރިމަނާ މާފުކޮށްދެވޭއިރު ބެލުމަށް ހަމަޖެހިފަ މިވަނީ. އެހެންނަމަވެސް މީ އަޅުގަނޑުމެން އާންމު ގޮތެއްގަ ބަލާ ކަންތައްތަކަށްވުރެ ވަރަށް މަދު ކަމެއް. އެހެންމަ މި އުސޫލުގެ ދަށުން ޖޫރިމަނާ މާފުކޮށްދެވޭއިރުގަ ހައްތަހާވެސް ކަންތައްތައް ފަސޭހަކޮށްދިނުމުގެ ގޮތުން މައިގަނޑު އެންމެ ފަސް ކަމަކަށް ބެލުމަށް ހަމަޖެހިފަ މިއޮތީ. ޖޫރިމަނާ މާފުކުރުމަށް އެދޭ ފަރާތްތަކުން އަމަލުކުރަން ޖެހޭނީ ކިހިނެއްތޯ؟ އާދެ، އަޅުގަނޑު ކުރިންވެސް ދެންނެވިހެން ސީދާ މީ ކުދި ވިޔަފާރިތަކަށް އަމާޒުކޮށްފައިވާ ކަމަކަށް ވީމަ، ވިޔަފާރިތަކަށް ވީހާވެސް ލުއި ފަސޭހަ ކަމެއްގެ ގޮތުގަ ހަމަޖައްސާދިނުމަށް ރާވާފައި އޮތް ކަމަކަށް ވީމަ، މި ކަމަށް އެދި ހުށަހެޅުމުގެ ކަންތައް ވެސް މިއޮތީ ވަރަށް ފަސޭހަ ގޮތަކަށް ހަމަޖައްސާފަ. މި މާފަށް އެދި ހުށަހެޅުމަށް ހަމަޖައްސަވާފައި ގޮތަކީ ސީދާ މިކަމަށް ކަނޑައެޅިފައިވާ ފޯމް، މީރާ 910 ފޯމު ހުށަހެޅުއްވުން. ދެން މި ކެމްޕޭންގެ ތެރޭގަ މި ފޯމް މަގްބޫލުވެފަ މިވަނީ މީރާ 910ގެ ނަމުން. މީރާ 910ގެ ފޯމް ހުށަހެޅުއްވުމުން މާފުކުރުމުގެ ކަންތައްތައް މިދެންނެވީ ޖޫރިމަނާ މާފުކުރުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދެވޭނެ. ދެން ފޯމް ހުށަހަޅުއްވާ ފަރާތްތަކުން މީރާގެ ހެޑް އޮފީހުގެ ކައުންޓަރަށް ވެސް ހުށަހެޅުއްވޭނެ. އަދި އެ ފޯމުގަ ބަޔާންކޮށްފައިވާ އީމެއިލް އެޑްރެސްތަކަށް އީމެއިލް ވެސް ކުރެއްވޭނެ. ދެން އަތޮޅު ތެރޭގެ ފަރާތްތަކުން މީރާގެ މިސާލަކަށް ބްރާންޗެއް ނުވަތަ މީރާގެ އޮފީހެއް ހުރި ސަރަހައްދެއް ކަމުގަ ވާނަމަ، މީރާގެ އޮފީސް މެދުވެރިކޮށް ފޮނުވޭނެ. ހަމައެހެންމެ މީރާގެ އޮފީހެއް މެދުވެރި ނުވާ ނުވަތަ މީރާގެ އޮފީހެއް ނެތް ސަރަހައްދެއް ކަމުގަ ވާނަމަ، ކައުންސިލް އޮފީސްތައް މެދުވެރިކޮށް ވެސް އަޅުމެންނަށް ހުށަހެޅުއްވޭނެ. އަދި އަމީޒާ، އަޅުގަނޑުމެންގެ ޝޯއަށް ވަޑައިގެން ތި ދެއްވި މުހިއްމު މައުލޫމާތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މަރުޙަބާ. ކުދި ވިޔަފާރިތަކުގެ ޖޫރިމަނާ ލުއިކުރުމުގެ އުސޫލަށް މިވަނީ ދާދި ފަހުން ކުޑަ ބަދަލެއް ގެނެވިފަ. މި ބަދަލާ ގުޅިގެން ޖީއެސްޓީ އަދި ބީޕީޓީގެ އިތުރުން ނޮން ކޮމްޕްލަޔަންސް އަދި މީގެ އިތުރުން ލޭޓް ރެޖިސްޓްރޭޝަން ޖޫރިމަނާ ވެސް މިދަނީ މާފުކުރެވިގެން. މިކަމާ ގުޅޭގޮތުން އިތުރު މައުލޫމާތު އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ހިއްސާކުރެއްވީ ޓެކްސް ކްލިއަރެންސް ޑިވިޝަންގެ ޑެޕިއުޓީ ޑިރެކްޓަރ އަލީ ނަސީރު އިބްރާހިމް. ކުދި ވިޔަފާރިތަކުން ދައްކަންޖެހޭ ޓެކުހާ ގުޅިގެން ވެފައިވާ ޖޫރިމަނާ މާފުކުރުމަށްޓަކާ މީރާ މިހާރު ކުރިއަށް މިގެންދާ ހާއްސަ ކެމްޕޭނުގެ ދަށުން ޓެކްސް ބަޔާން ހުށަހެޅުމާ، ޓެކްސް ދެއްކުމާ ގުޅޭ ޖޫރިމަނާތަކުގެ އިތުރުން ނޮން ރަޖިސްޓްރޭޝަން އަދި ނޮން ކޮމްޕްލަޔަންސާ ގުޅޭ ޖޫރިމަނާތައް ވެސް މިހާރު މިވަނީ މާފުކޮށްދޭ ގޮތަށް ހަމަޖައްސާފަ. މީ އަހަރެއްގެ މައްޗަށް 10 މިލިއަނަށްވުރެ މަދުން އާމްދަނީ ލިބޭ ފަރާތްތަކުން ދައްކަންޖެހޭ ޓެކުގެ ޖޫރިމަނާ މާފުކޮށްދިނުމަށްޓަކާ 13 އޭޕްރީލް 2017ގަ އެކުލަވާލައިފާ އުސޫލުގެ ދަށުން އިތުރަށް ދެވޭ ލުޔެއް. ދެން މި ޖޫރިމަނާ ލުއިކޮށްދިނުމަށް އެދޭ ފަރާތްތަކުން މީރާ 910 ނަންބަރު ފޯމް 30 ޖޫން 2017ގެ ކުރިން ހުށަހެޅުއްވުން އެދެން. Wherever you are, file your tax returns and make payments with just a few clicks. Mira Connect, anytime, anywhere. މުދާ ޒަކާތް ދެއްކުމަށްޓަކާ ހުށަހަޅަން ޖެހެނީ މީރާ 510 ފޯމް. މުދާ ޒަކާތު ފޯމުގަ ފުރިހަމަ ކުރަންޖެހޭ މައުލޫމާތަކީ ޒަކާތް ދައްކާ ފަރާތުގެ މައުލޫމާތާ ޒަކާތު ގޮތުގަ ދައްކާ އަދަދު. މި ފޯމުގަ ވިޔަފާރިއާ ގުޅޭ އެއްވެސް މައުލޫމާތެއް ހިމަނާކަށް ނުޖެހޭނެ. މުދާ ޒަކާތު ފޯމާ އެއްކޮށް އިތުރު އެއްވެސް ލިޔެކިޔުމެއް ހުށަހަޅާކަށް ނުޖެހޭނެ. ޒަކާތް ދެއްކުމަށްޓަކާ ފުރިހަމަ ކުރަންޖެހޭ ފޯމް މީރާގެ ވެބްސައިޓުން ލިބެން އޮންނާނެ. އަދި އޭގެ އިތުރުން މީރާގެ ޓެކްސް ޕޭ ސަރވިސް ސެންޓަރުން ވެސް މި ފޯމް ލިބިވަޑައިގަންނަވާނެ. ޒަކާތް ދައްކަވަނީ މާލޭ ކަމުގަ ވެއްޖެއްޔާ، މީރާގެ ޓެކްސް ޕޭ ސަރވިސް ސެންޓަރުން ޒަކާތް ބަލައިގަންނާނެ. އަދި އަތޮޅު ތެރޭގަ މީރާގެ އޮފީސްތައް ގާއިމް ކުރެވިފައި ރަށްރަށުގަ އޮފީސްތަކުން ޒަކާތް ބަލައިގަންނާނެ. މީރާގެ އޮފީހެއްގެ ނެތް ރަށެއް ކަމުގަ ވެއްޖެއްޔާ، އެ ރަށެއްގެ ރަށު ކައުންސިލުން ޒަކާތް ބަލައިގަންނާނެ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް މި ހިސާބުން މިވަނީ ނިމުމަކާ ހަމަޔަށް އައިސްފަ. މި ޕްރޮގްރާމްގަ ވެސް ކުދި ވިޔަފާރިތަކަށް ލުއިފަސޭހަ ކޮށްދިނުމުގެ ގޮތުން މީރާއިން ތައާރަފް ކުރެވިގެން މިދިޔަ އުސޫލު، ޖޫރިމަނާ މާފްކުރުމުގެ އުސޫލާ ބެހޭގޮތުން ވަރަށް މުހިއްމު ގިނަ މައުލޫމާތުތަކެއް ހިއްސާ ކުރެވުނު ކަމުގަ އަޅުގަނޑު އުއްމީދު ކުރަން. އަޅުގަނޑުމެންގެ އުއްމީދަކީ ވީހާވެސް ގިނަ ޓެކްސް ދައްކާ ފަރާތްތަކުން 30 ޖޫންގެ ކުރިން ބީޕީޓީ، ޖީއެސްޓީ އަދި ނޮން ކޮމްޕްލަޔަންސްއާ ލޭޓް ރެޖިސްޓްރޭޝަން ޖޫރިމަނާއާ ގުޅިގެން އަރާފައިވާ ޖޫރިމަނާތައް މާފްކުރުމުގެ ގޮތުން މީރާ 910 ފޯމް ހުށައެޅުއްވުން. މިކަމާ ބެހޭގޮތުން އިތުރު އެއްވެސް މައުލޫމާތެއް ސާފުކުރައްވަން ބޭނުންފުޅުވާ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންގެ ހޮޓްލައިން 1415 އަށް ގުޅުއްވައިގެން އެ މައުލޫމާތު ސާފުކުރެވޭނެ. އަދި މީގެ އިތުރުން އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް މެދުވެރިކޮށްވެސް އެ މައުލޫމާތު ސާފުކުރެވޭނެ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ބެއްލެވޭތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.